เอฟซีเห็นคลิปนี้แล้วตกอกตกใจ นึกว่าธิดาลาวน้อยเป็นอิหยัง จึงพาไปกวดเลือดอยู่โรงหมอ ทักทายสบายดีเอฟซีทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่ง ท่านผู้ชม เอฟซี แฟนคลับ ก็คือว่ามันมีคลิปคลิปหนึ่งเล็ดลอดออกมาจากแอฟฟ้าของบ่าวภู ซั่นละวะ ท่านผู้ชม เอฟซี แฟนคลับ เห็นพาลูกสาวน้องธิดาลาวไปตรวจเลือด ไปกวดเลือด ไปโรงหมอ เอฟซี แฟนคลับก็เลยตื่นตระหนกตกใจ ขึ้นเวทีสองครั้ง เฮ็ดใดว่าจนได้ไปโรงหมอ ว่าซั่นเด้เนาะ ต้องขอทักทายสบายดีเอฟซีของน้องธิดาลาว ที่คองคอย อยากเห็นคลิป อยากเห็นข่าวเนาะ แล้วก็สบายดีเอฟซีของเจบ่าวลาวทั้งสองฝั่งของก็แล้วกัน บ่ว่าจะอยู่ทั้งฝั่งไทยและฝั่งลาว คลิปนี้เจบ่าวลาวจะมาอธิบายเนาะ เรื่องราวเหตุการณ์ต่างๆ มันเป็นไปเป็นมาคือแนวใด อยู่บ่อยู่เห็นคลิปพาลูกสาวไปตรวจเลือดเนาะ ต่างๆ นานา อันนี้เจบ่าวลาวจะมาพาทุกคนไปวิเคราะห์ก็แล้วกัน คือคลิปวิดีโอตัวนี้นี่มันเกิดขึ้นก่อนหน้าที่จะมาขึ้นเวทีอลังการโชว์ ก่อนหน้าที่จะมาขึ้นเวทีของระเบียบวาทะศิลป์แล้วละ ก็คือถ้าผู้ใดติดตามน้องธิดาลาวและก็ครอบครัวของบ่าวภูศรีวิไลนี่นะ อาทิตย์ก่อนหน้านี้เนาะ เขาเจ้าก็พากันได้ข้ามมาทางฝั่งลาว เดินทางมาที่นครหลวงเวียงจันทน์ ไปทำเรื่อง หรือภาษาบ้านๆ ภาษาลาว ภาษาอีสาน เฮาก็บอกว่าไปแล่นเอกสาร ไปหาทางศาลประชาชนเนาะ ไปหากระทรวงยุติธรรมเนาะ บ่แม่นศาลประชาชน กระทรวงยุติธรรม แล้วก็จะไปหากระทรวงการต่างประเทศ บาดนี้ต้องได้พากันไปตรวจเลือด เจบ่าวลาวคาดเดาเอาไว้นะ น่าจะไปกวดเลือด เพื่อจะไปเอาเอกสารประกอบเนาะ ประกอบเอกสาร มันต้องได้ไปกวดสุขภาพ ไปเอาผลกวดสุขภาพแบบบ่เจ็บ บ่ไข้ บ่ปวด บ่เป็น บ่มีพยาธิอิหยังทั้งหมด แล้วก็นำเอาเอกสารดังกล่าวหั้นเนาะ เพื่อจะไปยื่นให้กระทรวงการต่างประเทศ สรุปแล้วก็คือพากันไปตรวจเลือด ตรวจสุขภาพ เอาเอกสารประกอบเข้าในสำนวน บ่เป็นสำนวนคดีเด้ ประกอบกันให้มันครบถ้วนสมบูรณ์ ไปยื่นต่อกระทรวงการต่างประเทศ แล้วกระทรวงการต่างประเทศตรวจสอบรายละเอียด ถ้าบ่มีอิหยังผิดพลาด บ่ได้เจ็บเป็นเห็นอุ่นหยัง เพิ่นก็จะทำเรื่องทำเอกสารให้ เพื่อให้บ่าวภูนำเอาเอกสารตัวนี้กลับคืนมายังฝั่งไทย เพราะว่าบ่าวภูจะไปแล่นเอกสารให้ได้น้องธิดาลาวมาเป็นบุตรบุญธรรม เป็นบุตรบุญธรรมแล้วเนาะ ก็แสดงว่าเป็นทั้งคนไทยเป็นทั้งคนลาวเลยติบัดนี้เนาะ ก็จะเฮ็ดให้น้องสามารถขึ้นคอนเสิร์ต แสดงคอนเสิร์ตอยู่บนเวที อยู่ทั่วฟ้าเมืองไทยได้ จะไปจังหวัดใดก็ได้ น่าจะเป็นในรูปแบบนี้หั้นละตั๊ว ท่านผู้ชม เอฟซี แฟนคลับ จะถูกหรือบ่ถูก อันนี้เจบ่าวลาวก็บ่ฟันธงเด้อ อันนี้เป็นตามการวิเคราะห์ ทีแรกนะ ตอนเจบ่าวลาวบ่ทันคลิกเข้าไปเบิ่ง ทีแรกคิดว่าเข้าโรงพยาบาลอยู่ทางฝั่งไทย ก็คิดว่า อ้าว น้องเจ็บไข้ได้ป่วยตั๊วนี่ เป็นห่วงเป็นใย เลยเข้าไปสอดส่องเบิ่ง โอ้ มันบ่แม่น เอ้า ให้ทุกคนไปเบิ่งคลิปคลิปนี้ซะก่อน แล้วค่อยมาว่ากันในช่วงต่อไป ไปชมพร้อมๆ กันเลย เหรอคะ โชคดีนะ อย่าเป็นลมนะ อย่าเป็นลมนะ ไปไป โชคดี บ๊ายบาย ไปด้วยกัน บายนะ โชคดีนะ เอาไม่ไปด้วยเหรอคะ โชคดีนะ ใส่เบิ่ง ใส่เบิ่งแขนน่ะ โอ้ย มันบ่มีหยังแล้ว ส่ำนี้ คือเอาเลือดไปหลายแท้ เอา เพิ่นก็เอาไปตรวจเนาะ บ่ มดกัดแล้ว อิหยังกัดขนาด ส่ำกระเบาตอด ส่ำกระเบาตอด ส่ำแมงงอด ส่ำแมงเงา อักฮองอิหยังคือมัน ใจเศร้า ธิดาลาวมาเจาะเลือด มากวด เขาไม่ทายาซ่าอยู่แล้วเนี่ย ประกันสุขภาพ เจาะเลือดสิไปทายาซ่าจังได๋ เอ้ย โอ้ย ส่ำนี้นึง ผู้ไหนยังเขียวอึมลืมเต็มอยู่พุ้นเลือด เลือดนี่เขียวอยู่บ่ค่ะ แม่นยังเขียวอยู่ บ่แม่นเบิดโตแล้วบ่ น้ำหนักแค่ ใส่เบิ่งกันนะ หันใจ 24 กิโลเลย โอ้ย หันใจอยู่ เอาเลือดออกแล้วก็สิอ้วนแล้วบัดนี้ เออ น้ำหนัก 24 โล เอาเลือดออก ปกติอันถ้าเจาะเลือดแล้วก็สิอ้วน บัดนี้เจาะเลือดแล้ว ข้ามไปไทย บัดสิได้ไปหาหมอฟันบัด อีกแล้วบ่บัด ไปถอนแข้วก็ไปอุดแข้ว เขาบอกว่าฟันหนูสวยงามแล้ว ใส่ยาสีฟันยังเกาะ บีโฮ โอ้ ใส่ยาสีฟันบีโฮอย่างดี ค่ะ อ๋อ แข้วก็บ่ปวด ปาดเลือดเบิด แต่ว่า 3 มื้อแปรงแข้วเทื่อนึง บ่เหมือนดอกเด้อ ทุกคนเห็นแล้วหรือยัง ไปโรงหมอก็ไปดีดดอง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 อยู่ที่โรงหมอ บ่ย้านจักดีเด้ เพิ่นก็บอกว่าเพิ่นย้านอยู่ เพิ่นก็บอกท้วงว่าจักเขาเอาไปเฮ็ดหยังกระดักกระด้อ เอาเลือดหั่นน่ะ เอาไปบักหลายๆ ว่าซั่นเด้ เอ้ย เขาก็เอาไปกวดเลือดหั่นล่ะ ล่าเอ้ยเนาะ เอาไปกวดเลือด กวดเบิ่งพยงพยาธิเนาะ ร่างกายสุขภาพเป็นแนวใด คันเป็นคนที่แข็งแรงแล้ว เขาจึงออกเอกสารให้เนาะ น่าจะเป็นแบบนี้ แม่นช่วงที่เขาเจ้าไปอันนั้น แต่ว่าบ่แม่นเดี๋ยวนี้นะ เดี๋ยวนี้บ่าวภูศรีวิไลก็ยังอยู่ทางฝั่งไทยแม่นบ่ หรือว่าเป็นคลิปวิดีโอใหม่ๆ นี่ เจบ่าวลาวเข้าใจผิดหรือว่าจั่งใด อันนี้ผู้ใดฮู้ ผู้ใดติดตามน้องธิดาลาว ติดตามบ่าวภูศรีวิไลอย่างใกล้ชิด ก็สามารถส่งคอมเมนต์มาหาเจบ่าวลาวเด้อ โอ้ บ่แม่นเด้อ บ่แม่นของอาทิตย์แล้ว อันนี้เป็นของมื้อนี้เลย หลังจากจบคอนเสิร์ตของอลังการโชว์กับระเบียบวาทะศิลป์แล้ว บ่าวภูศรีวิไลพาน้องธิดาลาวกลับลาวว่าซั่น มาตรวจหลอกตรวจเลือด ก็ว่าไปเด้อ ผู้ใดฮู้ข้อมูลที่แท้จริงก็ได้ มาแลกเปลี่ยนบทเรียนนำกัน ทุกคนบ่ผิดบ่ถูกเนาะ ไผเป็น FC ของน้องธิดาลาว สามารถมาแลกเปลี่ยนบทเรียนนำเจบ่าวลาวทางใต้คอมเมนต์เลย แล้วก็ที่ผ่านมามีเกือบเป็น 10 คลิปที่เจบ่าวลาวสังเกตเบิ่งน่ะ มี FC ทางใต้ทางเหนือ หลายคนอยู่กรุงเทพฯ ก็มี ภาคอีสานก็หลาย ที่เจบ่าวลาวเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องธิดาลาว หลายคนเข้ามา บางคนก็ว่า โอ้ย ติดตามทุกมื้อเด้อ กดไลค์กดแชร์ให้ทุกคลิปเลยเนาะ ที่มีน้องธิดาลาวว่าซั่นเด้ บางคนก็ว่าข้อยก็เบิ่งทุกมื้อ มื้อใดที่บ่ได้เห็นเจบ่าวลาวเฮ็ดคลิปเกี่ยวกับน้องธิดาลาวแล้ว โอ้ย นอนบ่หลับ ต้องซอกหารอท่าคองคอยเบิ่ง ก็ต้องขอขอบบุญขอบคุณ FC แฟนคลับน้องธิดาลาวก็แล้วกัน เห็นคอมเมนต์แบบนี้แล้วเจบ่าวลาวก็รู้สึกดีอกดีใจ มีกำลังแฮงที่อยากจะทำข่าวเฮ็ดข่าวเกี่ยวกับน้องอีกต่อไป เอ้า ท่านผู้ชม คลิปนี้ก็น่าจะฝากฝังกันเอาไว้เท่านี้แหละเนาะ ฝาก FC น้องธิดาลาว ทั้งคนเก่าและก็คนใหม่ที่ยังบ่ทันได้ติดตาม ก็ขอให้ทุกคนกดติดตามให้ช่องเจบ่าวลาวแหน่ กดไลค์ กดแชร์เนาะ ที่สำคัญอย่ากดโฆษณา อย่ากดข้ามโฆษณาเด้อ เบิ่งโฆษณาให้เจบ่าวลาวจนจบแหน่ อันนั้นแหละ มันเป็นเงินส่วนน้อยนิดมาให้เจบ่าวลาวเนาะ เติมนอกเติมเน็ต แล้วก็ได้มาเฮ็ดข่าวเฮ็ดคลิป ให้พ่อๆ แม่ๆ ได้รับชมกะตัวนั้นแหละเนาะ แล้วไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาใต้คอมเมนต์ก็แล้วกัน พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ เจบ่าวลาวขอกล่าวไปก่อน สบายดี โอ้ ที่สำคัญผู้ใดเห็นคลิปนี้ละ เบิ่งชื่อช่องของเจบ่าวลาวให้มันดีเด้อ เปลี่ยนแล้วจาก J Travel Sky มาเป็นเจบ่าวลาว เป็นที่เรียบร้อย ท่านผู้ชม FC แฟนคลับ บ๊ายบาย